boys, welcome back to our channel. Maribudis world. So this is Kajeshri and me under allow nails and tap on comment section mention chayandi. And today is June 15th and it's Tuesday. So welcome back to my birthday vlog of part 2. Ee roju na birthday anamata. Yay, happy birthday Kajya. Happy happy birthday. Ilanti birthdays inga chaala jarupukovali. So with your family and naaku nenu cheptunnanu like self respect class self wishes ankonni. Manaku manam wish cheskovali obvious ga. And part 1 midnight celebrations pettanu kada part 1 lo. So aa chudandi. So aa chuste meeku indro पार्टी बाग अर्थम हो सो फर्स्ट पार्ट वन चूड़क डिस्क्रिप्शन लिंक इस्तान वेल पे चूसे चूसन तरह वी ब्लॉग कंटिन्यू चूस सो ब्लॉगे अंदर पार्ट वन मीटिंग सेलिब्रेशन इंदो बर्थडे रोज सेलिब्रेट अंत अंत सेलिब्रेटी सो मम्मी नार्मल गा नाकु इष्टमैन फेवरेट डिशेस चेस्तुंदी सो अवेंटी अनेदी कूडा नेनु तर्वात चूपिस्तानु अनि चेप्तानु कूडा गिफ्ट एंटी अनेदी मीरु फर्स्ट तेलुसुकोनी आ तर्वात ई वीडियोनी कंटिन्यू चेसेयंडी ऐ मीन ई व्लॉग नी सो नाकैते मात्रं गिफ्ट चाला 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 नच्चिंदी नाकु चाला यूज अवुतुंदी अंड चाला नच्चिंदी ऐ एम रियली सटिस्फाइड अन्नमाट नेनु 50% 70% मेबी 100% सटिस्फाई अवुतानु अनुकुन्ना गानी मोर देन दट अयिपोयानु सो 200% सटिस्फैक्शन अन्नमाट सो ना ड्रेस अनेदी नेनु चूपिस्तानु फ्लेवर्स वस्ताई वाइट फ्लेवर्स सो येलो फ्लेवर्स सो दिस इज द आउटफिट एंड हैंड्स अयिते मात्रम इला वस्ताई अन्नमाट सो दिस इज द हैंड्स अंड इला बैक साइड मोत्तम सेम पैटर्न उंटुंदी सो ई शर्ट एंटी अंटे एप्पुडो तीसुकोच्चिंदि मम्मी सो न्यू क्लोथ्स वेसुकोकूडदु काबट्टि नेनु इदे वेसुकुन्नानु इदि ऑलरेडी वन्स ऑर ट्वाइस ट्वाइस कूडा कादंट ओके सारी वेसुकुन्नानु एप्पुडो ई लोकेशन वच्चिनप्पुडु वेसुकुन्नानु अन्नमाट सो इप्पुडु इंका बर्थडे वेसुकुन्नानु सो इदि अन्नमाट ना ड्रेस सो इंका ड्रेसेस उन्नायि कानी इदैते मात्रम बागुंटुंदनि अनुकुन्नानु सो दीनि पैन इप्पुडु नेनु रील्स चेयालि अन्नी चेयालि सो ओके फाइन इंका इदंता मात्लाडकुंटा फर्स्ट आ गिफ्ट एंटो मीरु चूसेसि आ तर्वात ई ब्लॉग नि कंटिन्यू चेसेसि सो विदौट एनी डिले Let's get this vlog started. Oh my god. Ring light. Hello dear. Can I watch the play? First of Gita aya. Please wait a bit for tarvata. A box. Oh, this is the ring light. Wow. YouTube Wow, asal expectation is this is really good. ఇది అంత మీ అక్క గిఫ్ట్ తెలుసుగా అలా ఏం లేదు ముగ్గురుది ఈ పక్క పెట్టి సో పక్క పెట్టి అక్కడే పెట్టు మీ పక్కనే ఉంది అది కవర్ ఇందాకే మంచిగా ఉంది నువ్వు కవర్ పెట్టమంటావు మరి వావ్ నేను డెఫినెట్ గా వాడేస్తా వెయిట్ చేస్తున్నా ఎప్పుడెప్పుడు ఇది వాడాలా అనేసి కొంచెం కొత్తగా ఉన్నాను దాని మీద మరకలు పెట్టకు లైట్ మీద చేయబెట్టకూడదు లైట్ మీద సో అసలు ఎలా వర్క్ చేస్తుంది అనేది కూడా ఫస్ట్ నేను తెలుసుకొని ఆ తర్వాత మీకు చెప్తాను అది ఎట్లా ఫిట్ చేయాలి అనేది వాళ్ళకి చూపించాలి నాకు కూడా తెలియదు కాబట్టి ఫస్ట్ నేను చూసి ఆ తర్వాత మీకు కూడా చూపిస్తాను అసలు అందులో ఏమేమి ఫీచర్స్ ఉన్నాయని కొంచెం ఐడియా ఉంది కానీ ఐ డోంట్ నో పర్ఫెక్ట్లీ నాకు ఏదో స్మాల్ గిఫ్ట్ అని చెప్పారు ఇంత పెద్ద గిఫ్ట్ ఇచ్చేశారు స్మాల్ ఇది స్మాల్ కాదు బిగ్గెస్ట్ గిఫ్ట్ అసలు
ఎప్పటినుంచో ఐ వాజ్ ఆస్కింగ్ అన్నమాట మమ్మీని కానీ డాడీని కానీ అడుగుతూ ఉన్నాను. బర్త్డేకి ఇస్తారని అయితే ఎక్స్పెక్ట్ చేయలేదు నేను అస్సలు, ఎందుకంటే ఇట్లాంటి గిఫ్ట్ అనేది అస్సలు ఎక్స్పెక్ట్ చేయలేదు. చూద్దాంలే చూద్దాంలే అని చెప్పారు కానీ థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ సో మచ్ మమ్మీ డాడీ అక్క అందరికీ, థ్యాంక్స్ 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 అలాట్. అండ్ ఇది వచ్చేసి బర్త్డే రోజు క్లిప్పింగ్ అనమాట. ఇంక ఇక్కడ నుంచి మొత్తం కూడా బర్త్డే రోజు క్లిప్పింగ్స్ చూస్తారు. అండ్ ఇంకా అప్పుడే హెడ్ బాజెస్ వచ్చేసాను, ఇంకా అందుకే దేవుడికి దండం పెట్టేసుకుంటున్నాను. యాజ్ యూ ఆల్రెడీ నో తాతయ్య చనిపోయి 1 మంత్ అయిందనమాట, సో అందుకనే ఇంకా టెంపుల్కి వెళ్ళకూడదు కాబట్టి ఇంట్లో సింపుల్కి ఇలా దండం పెట్టేసుకుంటున్నాను. మమ్మీ ఆల్రెడీ పూజ చేసింది మార్నింగే, ఇంకా నేను అప్పుడు స్నానం చేశాను కాబట్టి ఇంకా అప్పుడు దండం పెట్టుకుంటున్నాను. అండ్ నా బర్త్డే రోజు అలాంటి ఒక గిఫ్ట్ వస్తుంది అనేది అస్సలు ఎక్స్పెక్ట్ చేయలేదు. సో అంటే వాళ్ళు చిన్న గిఫ్ట్ అంటున్నారు, నాకు అసలు ఈ థాట్ రాలేదన్నమాట, రింగ్ లైట్ ఇస్తారన్న థాటే రాలేదు. అండ్ మనం ఎక్స్పెక్ట్ చేయండి మనకు చాలా నచ్చిన గిఫ్ట్, అది మనకి బర్త్డే రోజు అలా సర్ప్రైజ్గా ఇస్తే ఆ హ్యాపీనెస్ వేరే లెవెల్లో ఉంటుంది. సో అలా అనమాట, నాకైతే మాత్రం గిఫ్ట్ చాలా నచ్చింది. మీకు ఎలా అనిపించిందో కమెంట్ సెక్షన్లో షేర్ చేసుకోండి. అండ్ ఈ బ్లాగ్ మొత్తంలో కూడా నాకు గిఫ్ట్ చాలా నచ్చిందని ఆ వర్డ్ ఎక్కువ యూజ్ చేస్తూ ఉంటాను. సో వెల్కమ్ బ్యాక్, ఇప్పుడే వెల్కమ్ బ్యాక్ ఏం కాదు, ఇంకా మమ్మీ బ్రేక్ఫాస్ట్కి పులిహోర చేసింది అనమాట. ఇంకా ముగ్గురం కూర్చొని తింటూ ఉన్నాము, డాడీ ఒక వర్క్ పైన బయటకు వెళ్ళారు. సో ఇంకా ఇలా పులిహోర చేసిందనమాట, అంటే బర్త్డే కాబట్టి నాకు ఇష్టమైన డిషెస్ చేస్తుంది ఆబ్వియస్గా, అక్క బర్త్డే అయితే అక్కకి ఇష్టం ఉన్నట్టు. సో అలా ఇంకా పులిహోర అయితే ఇదనమాట. నాకు నార్మల్గా అయితే చింతపండు పులిహోర ఫేవరెట్, కానీ ఇప్పుడు ఈ మధ్య చింతపండు పులిహోర ఎక్కువ తింటున్నాం అనేసి ఇంకా నిమ్మకాయ పులిహోర లెమన్ రైస్ చేయమని చెప్పాను, సో అందుకే ఇది చేసిందనమాట. సో ఇంకా ఇది ఇప్పుడు నేను బ్రేక్ఫాస్ట్ చేసేసి ఇంకా ఈ ఆ తర్వాత నా బర్త్డే రోజెస్ నేను ఎలా స్పెండ్ చేయబోతున్నాను షేర్ చేసుకుంటాను. ఇది నేను మీతో షేర్ చేసుకున్నట్టు ఉంటుంది అండ్ మాకు ఒక మెమరీలా ఉంటుంది అనమాట. సో ఇదైతే మాత్రం డెఫినెట్గా స్పెషల్ అవుతుంది, బికాస్ ఈ బర్త్డేని మీ అందరితో సెలబ్రేట్ చేసుకోవడం అనేది నాకు చాలా స్పెషల్ డే లాగా అవుతుంది అనమాట. ఇంకా ఇప్పుడైతే మాత్రం లెట్స్ హ్యావ్ ది బ్రేక్ఫాస్ట్. టైం ఎంత అయింది? 11:30 మురిసిపోతుంది. సో ఇప్పుడు నేనేం మేకప్ వేసుకోవట్లేదండి, ఆ క్రీమ్ చూసి మేకప్ అనుకుంటారేమో, జస్ట్ ఫెర్ అండ్ లవ్లీ అంతే. సో ఎక్కడికి వెళ్తున్నానంటే ఉషాంటి పిలిచారనమాట, బర్త్డే రోజు ఇక్కడ స్పెండ్ చేయవచ్చు కదా అంటేను. సో అక్కడికి వెళ్తున్నాము మంచిగా, మేము కూడా అనుకున్నాం అనమాట బర్త్డే రోజు ఆంటీ వాళ్ళు స్పెండ్ చేయవచ్చు కదా అనేసి ఇంకా అక్కడికి వెళ్తున్నాము. సో వెళ్ళిన తర్వాత సర్ప్రైజ్ ఏంటంటే కేక్ కట్ చేపించారనమాట, మీరు చూస్తున్నారు కదా చాక్లెట్ కేక్. బట్ ఇక్కడ ఏంటి అంటే ట్విస్ట్, మమ్మీ వాళ్ళకి కూడా అంటే ఆంటీ నాతో కేక్ కట్ చేపిస్తున్నారనేసి మమ్మీ వాళ్ళకి కూడా చెప్పలేదు, మమ్మీ వాళ్ళకి కూడా తెలియదు అనమాట. సో మమ్మీ వాళ్ళు కూడా సర్ప్రైజ్ అయిపోయారనమాట, అస్సలు కేక్ తెప్పిస్తారని అస్సలు ఎక్స్పెక్ట్ చేయలేదు. జస్ట్ కొద్దిసేపు అలా లోపలికి వెళ్ళు అని పిలిచారు, అంటే ఇంటికి వచ్చిన తర్వాత కొద్దిసేపు లోపలికి వెళ్ళని చెప్పారు. లోపలికి వెళ్ళి వచ్చిన తర్వాత ఇంకా ఐస్ క్లోజ్ చేసుకొని ఇంక ఇలా కేక్ దగ్గరికి ఇలా తీసుకొచ్చి కూర్చోబెట్టారు. Happy birthday to dear Kavya, happy birthday to you. Kavya, first to Ushanti cake cut just to know Kavya. Thank you.
సో లాక్డౌన్లో అసలు నా బర్త్డే ఏమీ జరగదు అనుకున్నా కానీ నా బర్త్డేని ఇంకా చాలా స్పెషల్ చేశారనమాట ఉషా ఆంటీ. సో మమ్మీ అనింది కదా ఫస్ట్ కేక్ ఉషా ఆంటీతో కట్ చేస్తున్నావు అనేసి. ఎందుకు అలా అనిందంటే నాకు ఆంటీ చాలా ఫేవరెట్, సో అందుకే అలా అనింది. అండ్ థ్యాంక్ యూ సో మచ్ ఆంటీ, నేను మీకు ఆల్రెడీ పర్సనల్గా చెప్పాను బట్ ఇంకోసారి చెప్తున్నాను, థ్యాంక్ యూ సో మచ్. నా బర్త్డేని ఇంకా స్పెషల్ చేసేసారు, అసలు మీరే స్పెషల్, అలాంటిది మీరు నా బర్త్డేని ఇంకా స్పెషల్ చేసేసారు, థ్యాంక్ యూ సో మచ్. అసలు ఇలా కేక్ కట్ చేపిస్తారనైతే అస్సలు ఎక్స్పెక్ట్ చేయలేదు. కొద్దిసేపు టైం స్పెండ్ చేయడానికి పిలిచారనుకున్నాను కానీ కేక్ కటింగ్ అనేది అస్సలు ఎక్స్పెక్ట్ చేయలేదు. టైం అయిపోయింది అనమాట, సో సెలబ్రేషన్ చేశారు. థ్యాంక్ యూ సో మచ్ ఆంటీ. అసలు ఎక్స్పెక్ట్ చేయలేదు అనమాట కేక్ కటింగ్ చేపిస్తారనేసి. సో యా ఇంకా ఇప్పుడైతే మాత్రం లంచ్ టైం చేస్తున్నా, లంచ్ టైం అనమాట. ఇంకా లంచ్కి అక్క నాకు చాలా ఇష్టమైన, అక్క చేసే దాంట్లో ఎగ్ ఫ్రై అంటే నాకు చాలా ఇష్టము. సో అందుకే ఇప్పుడు అక్కనే అడిగాను ఎగ్ ఫ్రై చేయమని చెప్పేసి. ఆన్లైన్ క్లాస్లో ఉన్నా కూడా సో ఆన్లైన్ క్లాస్ వినేసేసి ఆ తర్వాత సో నాకు ఎగ్ ఫ్రై చేసి పెట్టింది. థ్యాంక్ యూ సో మచ్ అక్క. అక్కనే వీడియో రికార్డ్ చేస్తుంది ఇప్పుడు. సో ఎగ్ ఫ్రై చూపించేసేసి ఫస్ట్. సో దిస్ ఇస్ ది ఎగ్ ఫ్రై అనమాట. అండ్ ఇప్పుడు నేను దీన్ని తినేసి చెప్తాను. అండ్ మమ్మీ ఆల్రెడీ ములక్కాడ టమాటా కూడా కర్రీ చేసింది, సో నేను దాన్ని కూడా చూపిస్తాను. నాకు దీనిపైన ఎక్కువ తినాలని ఉందన్నమాట, సో అందుకనేసి చూపిస్తూ ఉన్నాను. సో ములక్కాడ టమాటా సో నేను కలిపేలోపు నాకు చూపించేసి. సో ములక్కాయ టమాటా చాలా తక్కువ ఉంది కదా. సో ఏంటంటే నైట్కి మమ్మీ వేరే డిఫరెంట్ డిష్ చేస్తా అని చెప్పింది. సో నాకు చాలా ఇష్టమైన ఒక డిష్ చేస్తా అని చెప్పింది. అదేంటి అనేది కూడా నేను తర్వాత చెప్తాను నైట్ మీకు. సో ఇప్పుడైతే మాత్రం ఇంకా ఎగ్ టేస్ట్ చేస్తున్నాను అనమాట నేను. సో అందుకే కొంచెం చేసింది కర్రీస్ అన్నీ కూడా. సూపర్ ఉంది, బాగుందా చాలా. నాకు అంటే వీడియో ఉంది కెమెరా ఉందని బాగుందని చెప్పట్లేదు అని ట్రూగా చెప్తున్నాను, నిజంగా చాలా బాగుంది. నేను ఇక్కడ ముద్ద పెట్టేస్తా. హ్యావ్ ఇట్. హౌ ఇస్ ఇట్? నచ్చిందా? అండ్ ఐ విల్ ఎంజాయ్ మై లంచ్. బై బై, ఐ విల్ సీ యూ ఆఫ్టర్ మై లంచ్. హాయ్ గైస్, సో ఇప్పుడే లంచ్ అయిపోయింది అనమాట. నేను మీతో విషయం షేర్ చేసుకోవాలి. సో గిఫ్ట్ ఏంటి అని మీకు ఆల్రెడీ తెలిసిపోయి ఉంటుంది కాబట్టి రింగ్ లైట్ అనమాట. దిస్ ఈస్ ది మోస్ట్ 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 వాంటెడ్ గిఫ్ట్ ఫర్ మీ. ఎస్, అయిపోయింది. నా గిఫ్ట్ నాకు వచ్చేసింది. ఇప్పుడు దీన్ని డెఫినెట్గా యూజ్ చేసేస్తానమాట. సో ఇప్పుడు నా ఫేస్కి ఇప్పుడైతే మాత్రం ఫుల్ స్వెట్టింగ్ ఉంది. అండ్ ప్లీజ్ ఇగ్నోర్ దట్, లైట్ వేసిన తర్వాత బాగా కనపడుతుంది. సో మొత్తం డోర్స్ అన్ని క్లోజ్ చేసాము, ఒక్క డోర్ మాత్రమే ఉందన్నమాట. ఇప్పుడు నువ్వు స్విచ్ ఆన్ చేసి లైట్స్ ఆన్ చేయి 1 by 1. సో 3, 2, 1 లైట్ ఆన్ చేయి. యా, మీకు డిఫరెంట్ కనపడుతుంది కదా. దిస్ ఈజ్ ది ఆరెంజ్ కలర్ నెక్స్ట్, అండ్ దిస్ ఈజ్ ది వైట్ కలర్ నెక్స్ట్, దిస్ ఈజ్ ది లైక్ కొంచెం యెల్లో పింకిష్ లాగా ఉందన్నమాట. సో ఫస్ట్ ఆరెంజ్ కలర్ పెట్టు. సో ఐ థింక్ దిస్ సూట్స్ ఫర్ మీ, అంటే కొంచెం వేరే వాటికి బాగుంటుంది అనమాట. అండ్ దిస్ వైట్ కలర్ దిస్ రియలీ గుడ్, అంటే మనకి ఎట్లాంటప్పుడు అంటే లైట్ కరెక్ట్గా లేని ప్రాపర్ లైట్ లేనప్పుడు ఇంకొంచెం ఎక్స్ట్రా లైట్ని ఆన్ చేయడానికి దిస్ ఇస్ ఇది. దీని గురించి దీని గురించి నేను మీకు డీటెయిల్గా కావాలంటే నేను సపరేట్ వీడియో అయితే మాత్రం డెఫినెట్గా చేస్తాను రింగ్ లైట్ గురించి, బికాస్ చాలామంది డౌట్ ఉంటుంది కాబట్టి. అండ్ ఐఎమ్ సో సో హ్యాపీ. దీని తర్వాత ఏదైతే బ్లాగ్ ఉందో అది కూడా మీరు చూసేయండి. అండ్ ఇప్పుడు ఈవినింగ్ అయిపోయిందనమాట అప్పుడే. సో ఈవినింగ్కి ఇప్పుడు పాయసం చేసింది మమ్మీ, సేమియా పాయసం చేసింది. వాళ్ళు నేను రెసిపీ అయితే మీతో షేర్ చేసుకున్నాను సపరేట్ వీడియోగా, ఇంతకుముందు షేర్ చేసేసుకున్నాను అనమాట. సో అక్క నాకు తినిపించింది అనమాట. సో ఆ రోజంతా కనీసం ఏ తిన్నా కూడా వన్స్ అన్న తినిపిస్తుంది అక్క నాకు, ఎందుకో తెలియదు మరి. సో తినిపిస్తుంది అనమాట. అండ్ సేమియా పాయసం మాత్రం నిజంగా చాలా చాలా యమ్మీ ఉంది. ఇంకా అందరం కలిసి ఇంకా టీవీ చూస్తూ అలా తింటూ ఉన్నాం అనమాట. అండ్ పాయసం వాజ్ రియలీ యమ్మీ. హాయ్ గాయ్స్, సో ఇప్పుడు ఇంకా రెడీ అయిపోయి ఉన్నాం అనమాట. బర్త్డే రోజు పార్టీ ఇది, నాట్ దట్ పార్టీ, జస్ట్ కేక్ కటింగ్ అనమాట. సో కేక్ కటింగ్ అంటే కూడా మీకు పెద్ద ఏమి కేక్ కటింగ్ అనుకోకండి, జస్ట్ పేస్ట్రీ అనమాట. సో పేస్ట్రీ తెచ్చినా ఉంటే ఇంకా అది కూడా ఒకటి కట్ చేసేద్దాము అని అనుకున్నాము. ఎందుకంటే బర్త్డే రోజు చిన్నదైనా పెద్దదైనా కట్ చేసే అనేది అది డిఫరెంట్ ఫీలింగ్. సో అందుకనేసి అనమాట ఇంకా ఫుల్ ఏమంటారు ఉరుముతుంది అనమాట, బాగా ఉరుముతుంది, వర్షం పడేలా ఉంది, పడినా సన్నగా పడింది. అండ్ దేట్ మై రింగ్ లైట్ అనమాట. సో దట్స్ మై రింగ్ లైట్. ఎక్కడ చూపించండి మళ్ళీ సీరియల్ ఉంది, మళ్ళీ
ఇక్కడ నా నేల్స్ బాగా కనపడుతున్నాయి అనేసి వీడియో చేశాను. అండ్ లాస్ట్ 2 ఇయర్స్ బ్యాక్ కూడా నా నేల్స్ ఎగ్జాక్ట్ ఇట్లానే పెరిగినాయి. అండ్ ఇప్పుడు కూడా సేమ్ ఇట్లాంటి 2 ఇయర్స్ తర్వాత కూడా ఇట్లానే పెరిగినాయి అనమాట. అంటే అనుకోకుండా సేమ్ సైజ్లో పెరిగాయి. ఫోటో లేదు, ఫోటో నుండి పెట్టేదాని సైడ్. సో ఇంకా ఇప్పుడు వచ్చేసి ఈవినింగ్ బ్లెస్సింగ్ తీసుకుంటున్నాను మమ్మీ డాడీ దగ్గర. అంటే పేరెంట్స్ బ్లెస్సింగ్స్ వాళ్ళ పిల్లలకి ఎప్పుడు ఉంటాయి అది ఎవరికైనా కూడా, కానీ బర్త్డే రోజు డెఫినెట్గా తీసుకోవాలి పేరెంట్స్ దగ్గర. సో ఎవరైనా చేసేదే కానీ నేను చెప్తున్నాను. అండ్ ఇంకా బ్లెస్సింగ్స్ అయిపోయాయి ఇక్కడ. అండ్ ప్లస్ నేను మార్నింగ్ ఎందుకు తీసుకోలేదు అంటే మార్నింగ్ కుదరలేదన్నమాట. ఇంకా నేను లేట్గా స్నానం చేయడం వల్ల సో అందుకనేసి ఇంకా కుదరలేదు కాబట్టి ఈవినింగ్ తీసుకున్నాను. ఎప్పుడైనా పర్వాలేదండి, మార్నింగ్ ఈవినింగ్ ఇట్ డజన్ మైండ్. బర్త్డే రోజు బ్లెస్సింగ్స్ తీసుకోవడం అనేది ఇంపార్టెంట్ అంతే. అండ్ ఇంకా కేక్ కూడా తెచ్చేస్తారనమాట. నాకు పేస్ట్రీ అని చెప్పారు కానీ కేక్ తీసుకొచ్చారనమాట, నాకు అది తెలియదు అనమాట. సో అందుకే నేను పేస్ట్రీ అని చెప్పాను మీకు. Happy birthday to you. Happy birthday to you. Happy birthday to dear Chitti. Happy birthday to you. May God bless you, dear. May God bless you, dear. May God bless you, dear Chitti. Happy birthday to you. Happy birthday to my dear Chanti. Happy birthday to you. అండ్ మాకు డిన్నర్కి మమ్మీ వెజ్ బిర్యానీ అండ్ పన్నీర్ కర్రీ చేసిందనమాట. ఇట్ వాజ్ రియలీ యమ్మీ, అంటే చాలా యమ్మీ ఉందన్నమాట. ఇలా ఐ మీన్ రైస్లోకి పన్నీర్ కర్రీ అనేది ఫస్ట్ టైం ట్రై చేసింది, పన్నీర్ బిర్యానీ. సో ఇలా బిర్యానీస్ లాంటి చేసింది అండ్ చపాతీలోకి తింటాం కానీ ఇలా ఫస్ట్ టైం అనమాట. అండ్ నేను ఈ వీడియోకి అవుట్రో కూడా నేను బిఫోర్ డిన్నరే చెప్పేశాను. హే గాయ్స్, వెల్కమ్ బ్యాక్. సో ఈరోజు బర్త్డే బ్లాగ్లో అయితే ఎక్కువ నేనే మాట్లాడాలనుకుంటా. సో చెల్లి బర్త్డేకి అదే స్పెషల్. ఇంకా అంటే ఎక్కువ మాట్లాడడం కాదు, పార్ట్ 1లో అక్క మాట్లాడింది, ఈ పార్ట్ 2లో నేను మాట్లాడుతున్నాను. సో హే గాయ్, సో దట్ ఇస్ ఫర్ టుడేస్ బ్లాగ్ నేను చెప్తున్నాను అనమాట మళ్ళీ. సో దట్ ఇస్ ఫర్ టుడేస్ బ్లాగ్, మీ అందరికీ బ్లాగ్ నచ్చింది అనుకుంటున్నాను. సో నా బర్త్డే జరిగింది కూడా నచ్చింది అనుకుంటున్నాను. అండ్ బయటి వే నేను ఫస్ట్ అండ్ మీకు పేస్ట్రీ అని చెప్పాను కదా, నాకు అప్పటికి కేక్ అని తెలియదు. నా మైండ్లో పేస్ట్రీ అని మీరు ఫిక్స్ చేసేసారు, ఆ తర్వాత కేక్ అని సర్ప్రైజ్ చేశారు. సో అందుకే నేను మీకు పేస్ట్రీ అని షేర్ చేసుకున్నాను. సో అదనమాట అప్డేట్. అండ్ హౌ ఇప్పుడు వచ్చేసి టైం అయితే 8 అవుతుంది. సో ఇప్పటికి ఆల్రెడీ సెలబ్రేషన్స్ అన్ని అయిపోయాయి అనమాట. అండ్ హ్యాపీగా మమ్మీ చేసిన డిష్ తినేసి హ్యాపీగా పడుకున్నాను. ఇప్పుడే ఎందుకు వెయిట్, లెట్ మీ టాక్, ఉంటే ఇట మాట్లాడుతూనే ఉంటుంది. సో ఓకే, ఇప్పుడే నేను ఎందుకు చెప్తున్నా అంటే డిన్నర్ అయిపోయిన తర్వాత అప్పుడు చెప్పొచ్చు, కానీ ఆ తర్వాత నా కోపిక ఎట్లుంటే నాకు లేదు. ఇంకా నేను మా ఫ్రెండ్స్కి వీడియో కాల్ చేసుకోవడము, సో కొన్ని కొన్ని అలా ఉన్నాయన్నమాట. అండ్ థ్యాంక్ యూ సో మచ్ అక్క, ఐ లవ్ యూ సో మచ్. సో సిస్టర్స్ అప్పుడప్పుడు అలా కెమెరా ముందు కూడా, సో అలా అనమాట. అండ్ చాలా సర్ప్రైజ్ చేసింది. అసలు ఇది కూడా చేయొద్దనేసి అనుకున్నాము, దిస్ డెకరేషన్ అసలు ఇది చేయొద్దు అనుకున్నాం, కానీ ఇంకా అక్క చేసింది నా హ్యాపీనెస్ కోసం, అక్క మమ్మీ డాడీ అందరూ అనమాట. సో ఏంటంటే మీకు నా స్పెక్స్ ఏమన్నా రింగ్ లైట్ రౌండ్గా మనకు కనపడుతుందా, రౌండ్గా రింగ్ లైట్ పెట్టుకొని చేస్తున్నాము, అందుకే ఇంత బ్రైట్నెస్ అనమాట. దిస్ రియల్లీ కొత్తది కాబట్టి ఇంకా వాడకం మామూలుగా ఉండదు, మామూలుగా ఉండదు. ఇంకా అంటే మరీ ప్రతిసారి ఏం వాడాలనుకుంటలేము, బికాస్ చాలా జాగ్రత్తగా చూసుకోవాలనుకుంటున్నాను అనమాట. దాన్ని అయితే మాత్రము అప్పుడప్పుడు అంటే లైక్ బ్రైట్నెస్ లేదు అన్నప్పుడే యూజ్ చేయాలనుకుంటున్నాను. అందుకైతే నాకు బ్రైట్నెస్ బాగానే ఉంటుంది, కానీ కొన్ని కొన్ని సార్లు బ్రైట్నెస్ ఉండదు అనమాట. సో అందుకోసం బట్ నా బడి చాలా తొందరగా అయిపోయింది. ఎవరికైనా ఎవరు కూడా అట్లనే అనిపిస్తుంది. మీకు ఎప్పుడైనా ఫీలింగ్ కలిగిందా బర్త్డే 48 అవర్స్ ఉంటే ఎంత బాగుంటుంది అనేసి? ఏ
నై రింగ్లెట్ ఉన్న వల్ల నా స్పెక్స్ డిఫరెంట్ గా కనపడుతున్నాయి. యాక్చువల్లీ పిల్లి కరులా కనపడుతున్నాయి అంట అనమాట నాకు. సో థ్యాంక్ యూ సో మచ్ ఎవ్రీ వన్ ఫర్ వాచింగ్ దిస్ బ్లాగ్. అండ్ మీకు కనుక ఈ బ్లాగ్ నచ్చినట్టయితే ప్లీజ్ డూ లైక్ షేర్ కామెంట్ అండ్ డూ సబ్స్క్రైబ్ టు అవర్ ఛానల్ మరిపుడిస్ వరల్డ్. అండ్ సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కన బెల్ ఐకన్ వస్తుంది, దాన్ని మీరు యాక్టివేట్ చేసుకున్నట్టయితే నేను ఎప్పుడే వీడియో పెట్టినా కూడా మీకు చిటికల నోటిఫికేషన్ వస్తుంది. అండ్ ఐ విల్ సీ యు ఇన్ మై నెక్స్ట్ వీడియో. స్ప్రెడ్ లవ్ అండ్ పాజిటివిటీ. బై బై గైస్. మీరు స్టార్ట్ చేసేదావా? అందుకు కట్ చేసుకోవచ్చు కదా. క్లిక్ చేస్తున్నాను. 3, 2, 1 ఫోటో. క్లిక్ కాలేదు. వీడియో తీసినాం.